น่าเหลือเชื่อ บ่คิดบ่ฝันว่าโฮงเฮียนบ้านเกิ้ง จะพาน้องๆ นักเฮียนเฮ็ดแบบนี้เกี่ยวข้องกับธิดาลาว สบายดี สวัสดี FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งนั่นฝั่งนี้ FC ทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ก็มีเรื่องราวดีๆ อยากจะมานำเสนอ เห็นข้อมูลข่าวสารที่มันน่ายกย่อง น่าดีอกดีใจ แทนลูกสาวธิดาลาวของพ่อๆ แม่ๆ ข้อยก็เลยเคลื่อนไหวออกมาเฮ็ดคลิปเฮ็ดข่าว มื้อนี้มาช้าแด่จักหน่อยหนึ่งเนาะ ปกติก็ต้องลงคลิปตอนเช้า แต่ว่ามื้อนี้บ่ได้ลง หาก็จะได้ข้อมูลข่าวสารหว่างกี้นี้ หาก็จะเห็น หลายคนก็คงจะเข้าใจแล้วละว่าน้องธิดาลาวมาอยู่ทางฝั่งไทยนี่นะ ก็ได้มาฮ่ำมาเฮียน ได้พึ่งพาอาศัยอยู่ที่โฮงเฮียนบ้านเกิ้ง เพิ่นน่ะเปิดโอกาสให้ได้ไปนั่ง ได้ไปเฮียนฮู้ข้อมูลข่าวสารเกี่ยวกับภาษาทงภาษาไทย อยู่ที่นั่น แล้วก็ได้รับความโปรดปรานจากบรรดาอาจารย์และก็คุณครู ที่ให้น้องธิดาลาวได้เป็นถึงประธานนักเฮียนพุ้นน่ะท่านผู้ชม ตั้งแต่มื้อแรกที่น้องธิดาลาวไปจนฮอดมื้อนี้ ความฮักความแพงจากครูบาอาจารย์ก็เพิ่มขึ้นทุกๆ มื้อเนาะ ความฮักแพงสนิทสนมกลมเกลียวกันก็แม่นเพิ่มขึ้นทุกมื้อแหละ แล้วก็บ่คิดบ่ฝันว่าจะมาเห็นภาพบรรยากาศตัวนี้ ข้อยเห็นแล้วข้อยรู้สึกว่า อาจารย์ คุณครูอยู่ที่โฮงเฮียนบ้านเกิ้ง ก็คือว่าฮักแพงธิดาลาวอีหลีอีหลอเด้ บ่ได้แถลงแปลงเป็น เข้าไปเบิ่งหลายครั้งหลายคราว อาจารย์คนนี้ก็จะโพสต์เกี่ยวข้องกับน้องธิดาลาวเป็นประจำ เป็นประจำ แล้วก็ล่าสุดนี่พวกเจ้าฮู้บ่ อาจารย์คนนี้แหละเป็นผู้ออกมาโพสต์เอง โฮงเฮียนได้โทรทัศน์ใหม่เนาะ ได้ทีวีใหม่ ปกติแล้วทีวีตัวนี้นะ เขาเจ้าก็สิเอาไว้สิทธิ์สอนน้องๆ นักเฮียน สิ่งที่โฮงเฮียนเฮาบ่มี เฮาก็สิเปิดโทรทัศน์ตัวนี้สอน ยกตัวอย่างให้เห็นว่า อันนี้เป็นอันนี้ อันนั้นเป็นแนวนั้น แต่ว่าหลังจากได้ทีวีมา สิ่งแรกที่อาจารย์โฮงเฮียนบ้านเกิ้งพาน้องๆ นักเฮียนเฮ็ด พวกเจ้าฮู้บ่ว่าแม่นอีหยัง ถ้าเห็นแล้วพวกเจ้าจะฮักโฮงเฮียนบ้านเกิ้งนี่หลาย ฮักคุณครูคนนี้หลายขึ้นกว่าเก่าแน่นอน น้องๆ เกือบเป็น 10 คนได้มานั่งอยู่หน้าจอทีวี คุณครูก็เปิดขึ้นมาเป็นเพลงหอบฝันข้ามโขง พานักเฮียนฮ้องตั้งแต่ต้นจนจบ โอ้ย ทีวีเครื่องแรก เปิดเพลงหอบฝันข้ามโขงเลยทุกคน อันนี้คืออาจารย์ให้เกียรติธิดาลาวที่สุด อาจารย์ก็เป็น FC ธิดาลาวนะ เดี๋ยวนี้คือปฏิเสธบ่ได้ คืออาจารย์เป็น FC ธิดาลาวไปเต็มโตแล้วเดี๋ยวนี้นะ โอ้ยเนาะ เบิดคำสิเว้า ดีอกดีใจแทนแฮง ทุกมื้อเนี่ยคือข้อยดีอกดีใจแทนแฮง ทุกคนเอ้ย แล้วก็บ่คิดบ่ฝันว่าชีวิตของธิดาลาวนั่นจะไปอยู่โฮงเฮียนบ้านเกิ้งละ ทั้งนักเฮียนทั้งครูบาอาจารย์ และแม่นฮักและแม่นหอมธิดาลาวหมดสุผู้สุคนท่านผู้ชม เรื่องราวจะเป็นแนวใด คลิปนั่นจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกัน คันกรณีว่ามันติดลิขสิทธิ์ก็จะได้ปิดเสียงเพลงนะทุกคน คันบ่ติดลิขสิทธิ์ก็ปล่อยให้ทุกคนเบิ่งเลยก็แล้วกันเด้อ แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญชมพร้อมๆ กันเลย สาวลาวคนนี้ จะสู้ราตรีเพื่อคนข้างหลัง น้ำตาจำได้กระถางสร้าง ทุกสิ่งที่หวังต้องขอสูญเปล่า หากคือฝันไปก็โดนพบได้คืนเมื่อบ้านเฮา บวกกับใจสู้เด้อสาวลาว ให้สมหอบเอาฝันข้ามโขงมา มีบ้านงามๆ หนึ่งหลัง โด เห็นแล้วบ่ท่านผู้ชมเอ้ย บ่แม่นแต่เฉพาะน้องๆนักเรียนได้เป็นผู้ฮ้อง อาจารย์ก็ฮ้องนำ คุณครูก็ฮ้องนำ คุณครูเพิ่นชื่อว่าจั่งใดข้อยก็ลืมชื่อเลย ลักๆ อีหยังเนาะ ฤดี ฤดีหยังจักอย่าง เดี๋ยวคลิปหน้าข้อยสิไปจดจำชื่อของลาวเอาไว้ก่อนท่านผู้ชม ซึ่งเป็นคุณครูคนนี้แหละ คุณครูคนนี้แหละ แบบว่าฮักธิดาลาวแบบออกหน้าออกตา โพสต์หา เคลื่อนไหวหาตลอด ซึ่งเอฟซีธิดาลาวก็ฮักและก็ไปติดตามคุณครูคนนี้เช่นเดียวกัน โอ้โห ความจริงแล้วนะ คุณครู นายครูนะ บ้านเฮาเอิ้นว่านายครู นายครูอยู่ที่โรงเรียนบ้านเกิ่งหมดซุคน รวมทั้งอันนะ อำนวยการโรงเรียนพุ้นก็ยังฮักน้องธิดาลาวส่ำลูกส่ำเต้าคนหนึ่งน่ะ แต่ว่าหลายคนบ่ได้เคลื่อนไหวทางสื่อโซเชียล อันนี้คือเรื่องราวที่เห็นแล้วข้อยรู้สึกมหัศจรรย์ ทั้งๆที่น้องๆนักเรียนหลายคนมีความรู้ความสามารถเต็ม แต่เขาเจ้าก็ยกสูงน้องธิดาลาวขึ้น ด้วยความว่าน้องธิดาลาวนี่เป็นนักฮ้อง เป็นนักฮ้อง และเป็นคนที่มีชื่อเสียงที่สุดในชุมชนนี่ก็ว่าได้ ธิดาลาว มีชื่อเสียงที่สุดในโรงเรียน แล้วก็ในเขตหมู่บ้านแห่งนี้ แล้วก็เป็นหน้าเป็นตาให้กับหมู่บ้าน เป็นหน้าเป็นตากับโรงเรียนบ้านเกิ่ง ไปไสมาไสเขาก็ฮู้ว่า โอ้ ธิดาลาวเรียนอยู่บ้านเกิ่ง เรียนอยู่โรงเรียนนั่น เรียนอยู่โรงเรียนนี่ เป็นคนชุมชนโตบ้านศรีวิไลนี่ เนี่ย ท่านผู้ชม กลายเป็นคนที่สร้างชื่อเสียงให้กับโรงเรียน เขาเจ้าจึงอยากจะยกธิดาลาวเอาเป็นแบบอย่างให้กับน้องๆนักเรียนเหล่านั้น ว่า พวกเจ้าควรเฮ็ดแนวนี้ ควรค้ำฮู้ ควรกตัญญู ควรเฮ็ดทุกสิ่งทุกอย่างเพื่อจะช่วยแบ่งเบาภาระพ่อแม่ ต้องเฮ็ดคือธิดาลาวเด้อ อาจารย์ก็คงจะยกตัวอย่างให้เห็นแล้วแหละ น้องๆก็ปลาบปลื้ม มีนักฮ้องที่มีชื่อเสียงมาจากฝั่งลาวพุ้นน่ะ ทุกคนก็ปลาบปลื้มดีอกดีใจและท่านผู้ชม เอฟซี แฟนคลับเนาะ เอ้า สำหรับคลิปนี้นี่ก็ขอฝากฟังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคนเด้อ สบายดี